ఎవరేమీ అనుకున్న నువ్వుండే రాజ్యాన రాజు నువ్వే, బంటు నువ్వే, మంత్రి నువ్వే, సైన్యం నువ్వే. ఏమైనా ఏదైనా నువ్వెళ్ళే బడిలోన పలక నువ్వే, పలపం నువ్వే, ప్రశ్న నువ్వే, బదులు నువ్వే. అన్నీ నువ్వే కావాలి, అనునిత్యం పోరాడాలి, అనుకున్నది సాధించాలి. ఎవరేమీ అనుకున్న నువ్వుండే రాజ్యాన గతి తప్పిన మన చరితను నిలబెట్టెను దశాదిశ, మడికట్టిన మనువాదుల మెడలొంచిన ఒక ధీరుడు, చెడబుట్టిన కులరక్కసి తల నరికిన గుణవంతుడు. జాతిని జాగృతము చేసి మేధస్సును దారపోసెను వెలివాడలకే వెలుగై. జై భీమ్ జై భీమ్ జై భీమ్ జై భీమ్ జై భీమ్ జై భీమ్ జై భీమ్. నమస్తే బాబాసాహెబ్ అంబేద్కర్. నమస్తే రాచారి. తెలంగాణ వస్తే నాలంటోళ్ళకి ఉద్యోగాలు వస్తాయా? వస్తాయి రాచారి. తెలంగాణ వస్తే ఆకలి చావులు ఉండవా? ఉండవు రాచారి. తెలంగాణ వస్తే పేదరికం పోతుందా? పోతుంది రాచారి. అయితే తెలంగాణ రావాలే. పెంచలేక బిడ్డ నమ్ముకున్న గౌరమ్మ సాక్షిగా, పద్మక్క లాంటి ఎంతో మంది అక్కల సాక్షిగా మలిదశ తెలంగాణోద్యమానికి నేను తొలి కాగడనవుతా. జై తెలంగాణ. నీ తెలివి, నీ సహనం, నీ త్యాగం, నీ సాహసం. నీ తెలివి, నీ సహనం, నీ త్యాగం, నీ సాహసం లేకుంటే నేను ఏనాడో బుక్కైపోతుంటినో. ఈ భరత భూమిలోనే మొక్కైపోతుంటిమో. ఏమిస్తే తీరునయ్యా నీ రుణము, మేము ఏం చేస్తే తీరునయ్యా నీ రుణము. నీ బొమ్మ వెడితే తీరున, నీకు దండలేస్తే తీరున, నీ జెండలు ఎగరేస్తే తీరునా. మీరు రాసిన రాజ్యాంగం అనుసరించి మేము పార్లమెంటు నుండి పంచాయతీ ఆఫీసుగా కొట్టు డప్పుల మీద నిప్పుల దండోరా తెలంగాణ సిన్నోడా. బాటకు పల్లేలని దుగితనాలో ఉద్యమ మృతుకమయ్యేలా. లోకమంతా నన్ను ఒంటరి చేసిన నువ్వు తోడుగా నాకు ఉండవ కన్నా. కష్టాలు కన్నీళ్లు గుండెలో దాసిన పుట్టేడు కష్టాల్లో. మీ అబ్బా పేరేమో సుబ్బారావు గారైతే మా అయ్య పేరేమో సుబ్బిగాడు అయిపోయే. మీ అన్న గారేమో విమానాల్లో ఎక్కుతుంటే, మా తమ్ముడు గాడేమో రిక్షాలు దొక్కుతుండే. మీ అమ్మకు జలుబొస్తే అపోలోలో చేరుతుంటే, మా తల్లికి క్యాన్సర్ అయితే ఆకుపసరు మింగుతుండే. మా బాధలు మా గాథలు దేవుళ్ళకి చెబుదామంటే, దేవుళ్ళలో ఒకదైనా దళితుడే లేకపాయే. నా కళ్ళల్లో నీకు భయం చూడాలనుందా? నా కళ్ళల్లో నువ్వు ఎప్పటికీ భయం చూడలేవు. నువ్వు చూడగలిగేది పొగరు. ఒక దేశపు జెండాకి ఎంత పొగరుంటుందో నా కళ్ళల్లో కూడా నువ్వు అంతే పొగరు చూస్తావు. ఎవడో నేను చెప్పిన 2 మాటలు విని క్యారెక్టర్ తో బతుకుతున్నాడు సార్. అలాంటిది నా బతికేంటి సార్ ఇలా తగలడింది? దీనమ్మ లైఫ్ ఉంటే ఎంత పోతే ఎంత. నికిస్త తమ్ముడా